말 그대로 전쟁이에요. 가족 모두가 동원되는 전쟁. 가만히 있을 수만은 없잖아요. 남편이 술을 마시고 온다? 정말 그날은 끝장이에요. 진짜 잠은 다 잔 거예요. 안녕하세요. 예율 여원, 아이미 새 아이의 엄마, 그리고 16년차 주부 전윤이라고 합니다. 저는 남편 최경일입니다. 어제 한숨도 못 잤어요. 저는 잘 잤어요. 눈 밑 다크서클 보이시죠? 저는 한번 자면 누가 업어가도 모를 정도로 잠에 빠져들거든요. 아내가 좀 예민한 부분이 있죠. 저렇게 예민하지 않거든요. 제가 아무 데서나 잠을 잘 못 자서 그렇지 당신이 둔한 거야. 아니 그게 뭐 소리가 그래. 애들한테 한번 물어봐서 확인해 볼까? 기둥 퉁퉁퉁 치는 소리가 나요. 북소리 같아요. 북처럼 약간 시끄러워요. 그리고 약간 징소리도 나요. 네, 있어요. 한번 들어보세요. 아이 참나 이거 언제부터 녹음했대? 남편 코 고는 소리인데요. 실제로 들으면 진짜 커요. 한 80데시벨 정도? 이게 지하철 소리래요. 항상 신랑이 먼저 자고 저는 집안일 하느라 30-40분씩 늦게 자거든요. 안에 들어오면 정말 사람 미쳐요. 아니 뭐 툭툭 쳐도 또 잠시 조용했다가 또 소리 나고. 그래도 이제 또 계속 그렇게 되면 제가 이제 이름을 불러요. 재경일! 재경일! 채씨! 낮에도 피로와의 전쟁이에요. 제가 이제 밤에도 잠을 못 자는데 또 새아이들 육아까지 하다 보면 정말 날까지 서 있는데 또 막내는 코 고는 소리에 깨가지고 막 몸을 바르르 떠는 거예요. 그래서 저는 그때 너무 아기가 안 됐다는 생각도 들고. 엄마가 약간 힘들어 하시는 거랑 중간에 깨는 거예요. 네, 아빠 코골이가 너무 심해서 한숨도 못 자서 다음날에 너무 힘들었어요. 맛있어요. 왜 다들 안 먹어? 아빠. 가족들이 워낙 제가 코를 골고 그래서 힘들어요 해서 제가 큰맘 먹고 수술을 하기로 했어요. 비중격 망곡증이라는 수술인데요. 이 수술을 하게 되면 코를 좀 덜 골 것 같아가지고 엄청 아픈 수술이지만은 제가 큰맘 먹고 가족들을 위해서 수술을 했거든요. 이런 거를 좀 제 가족들이 알아줬으면 좋겠어요. 제가 또 현재 소방서 다니는데 3교대에 근무하면 되게 피곤해요, 이게 몸이. 재경일 씨! 재경일 씨! 왜? 시끄러워 진짜. 알았어. 당신은 왜 안 먹어? 됐어. 미안하다고 하긴 했는데 살짝 잊으신 것 같았어요. 좀 그때는 좀 서운하죠. 뭐 짜증도 나고 그런데 그래도 가족들 위한 일이다 보니까 피곤해도 제가 참고 있죠. 저는 가족들은 같이 자는 게 좋다고 생각하거든요. 제가 교대 근무하다 보니까 그래서 가급적이면 애들 크기 전까지는 최대한 같이 자고 싶어요. 아빠가 코고시는 건 시끄럽긴 한데 아버지랑 같이 있으면 재밌어요. 특히 캠핑 가는 것도 재밌고 그 아버지랑 대화하는 게 없어지니까 심심할 것 같기도. 혼자 자면 약간 잠이 잘 안 오는데 아빠랑 같이 자면 잠이 잘 와가지고 잠이 잘 안 올 것 같은 그런 기분이 들었어요. 저희 신랑이 3교대이다 보니까 같이 잘 수 있는 시간이 별로 없거든요. 그래서 아이들은 아빠랑 자는 시간이 되게 이벤트인 것 같아요. 신랑 제가 코 고는 소리를 이렇게 못 들으면 제가 숨 쉬나 안 쉬나 확인해 보거든요. 그래서 제가 그 확인도 못 하는 것도 그래서 되게 마음이 불안할 것 같아요. 사랑은 아닌 것 같은데 전우예요, 전우애. 제가 진짜 코 고는 거 정말 힘들거든요. 정말 힘들긴 하지만 그것 때문에 결혼은 안 하진 않을 것 같아요. 나 잘하는 거 맞네.